มาแล้วค่ะ ว้าว อุ๊ย ชุดปักเหลื่อมมา สวยจัง มันเป็นสูตรผ้าพื้นแล้วก็มาปักอันนี้ ในฤดูกาลปีที่ 8 ป้าขันเป็นไข้หวัด ศิลามหาสารคามเขาขอลำใจร้อยปีที่ 8 ป้าขันเป็นไข้หวัดเจ็บคอ เรื่องต่อตอนทำนองขอนแก่น มหาสารคามคือบ้านใหญ่จากเมืองตักศิลานคร ดินแดนแห่งอารยธรรมเก้าล้ำประเพณีมีของดีคือหมอลำ ด้วยความรักความเมตตาจากพี่น้องแฟนๆ หมอลำใจเกินร้อยจึงยืนหยัดอยู่มาได้จนถึงทุกวันนี้ 8 ปี 8 ฤดูกาลกับผลงานคุณภาพ รับใช้พี่น้องแฟนๆ กัน บ้านเก่าชัยภูมิค่ะ ศิลปินหัวหน้า เสียงแน่นบ่มีเสียงมือค่ะ ขอเสียงปรบมือต้อนรับศิลปินพระเอกหมอลำใจเกินร้อย หัวหน้าบอยศิริชัย พร้อมกับน้องแอนอรดี มอบความสุขให้พี่น้องแฟนๆ ครับ